안녕하세요. FM 91.9MHz 남해 FM 공동체 라디오 방송 김향숙입니다. 김향숙의 물미해안에서 보내는 편지 28회는 옛동산에 올라 바이올린의 연주로 열어봅니다. 오늘은 애청자들의 뜨거운 성원으로 남해 다랭이 마을 김희자 수필가님을 또다시 모셨습니다. 김희자 수필가님 잘 오셨습니다. 반갑습니다. 네, 애청자님들이 듣고 싶어하는 수필 중 등피를 부탁드려 볼게요. 네, 다시 초대해 주셔서 감사합니다. 네. 네, 등피 낭송하겠습니다. 등피는 호야 등의 유리관을 어머니의 치마 사랑으로 형상화한 작품입니다. 낭송해 보겠습니다. 등피 김희자. 산장박 밤하늘에 손톱달이 떠있다. 세월의 득개가 앉은 등에서 불빛이 새어나온다. 유리관에 둘러싸인 심지는 산장으로 드는 바람에도 꺼지지 않고 활활 탄다. 투명한 등피의 보호를 받으며 타오르는 불빛을 보니 아득한 시절 고향집 처마에 걸어둔 호야등이 어선풀에 떠오른다. 유년 시절 저녁 무렵이면 푸른 빛으로 물드는 풍경에 빠지곤 했다. 비탈진 마을을 쬐든 해가 저물고 어둠이 내리기 시작하면 남포에 석유를 채우고 등피를 닦았다. 전날 밤에 남은 그 얼음을 나직한 입김으로 닦아내면 등피는 허공처럼 맑아졌다. 투명해진 등피를 조심스레 남포에 씌우고 불씨를 댕기면 어스레한 시골집이 환해졌다. 흙마당에 모깃불을 피우던 여름밤 등피를 씌운 호야등은 가족들의 마음을 이어주는 불빛이었다. 등피의 보호를 받는 불빛 아래에서 헤어진 옷을 입던 어머니의 손길은 자식들의 헤어진 마음까지 기웠다. 쑥이 타는 냄새를 맡으며 살부치들과 평상에 놓은 나는 북두칠성이 거꾸로 선 하늘의 별을 쫓으며 꿈을 키웠다. 등피 속에서 타오르는 심지는 고된 삶 속에서도 맑은 소망을 염원하는 어머니의 마음이었다. 부엉이 울음소리가 깊도록 어머니의 바느질은 이어졌고 호야 등 불길이 가물가물해지면 밤이 스레졌는다고 방 안으로 들게 했다. 자식 9을 낳았던 어머니의 근심은 이어졌고 희생 또한 무한했다. 자식을 셋이나 먼저 잃은 어머니는 또 한 번 놀란 가슴을 쓸어내려야만 했다. 뜨거운 여름날 바닷가에서 맥을 감던 둘째 언니가 물에 빠졌다. 밭에서 기별을 받은 어머니는 호미를 내던지고 바닷가로 달려갔다. 물에서 허우적대던 언니가 사라지자 동네 오빠가 물속으로 들어가 구했다. 겨우 목숨을 구한 언니는 바위에 축 늘어졌다. 언니의 숨결은 약했고 체온까지 떨어지고 있었다. 어머니는 두르고 있던 치마를 벗어 언니를 감싸고 몸을 비볐다. 생명이 꺼져가는 딸을 감싸안고 어머니는 울부짖었다. 어머니의 울음소리는 파도 소리에 섞여 바닷가 언덕을 타고 올랐다. 애달픈 모습을 본 하늘이 돕기라도 한 것인지 언니의 등은 따스해지기 시작했다. 언니가 깨어나자 어머니는 하늘을 향해 몇 번이나 절했다. 그때 언니를 감싸주었던 치마는 바람 앞에 선 등불을 감싸는 등피와도 같았다. 이제 나도 그때의 어머니 나이가 되어 세월을 뒤따르고 있다. 어머니의 등피 같은 희생에는 따를 수 없지만 두 아이의 바람막이가 되는 노력은 아끼지 않는다. 작은 아이의 시험이 하루 남은 휴일이었다. 책을 읽던 나는 평소 즐기지 않는 낮잠에 설핏 들었다. 알아서 척척하는 잔잔한 맏딸과는 달리 작은 딸은 늘 바람 앞에 선 등불같이 철부지였다. 사춘기의 작은 딸은 호기심이 많고 사회에 놔두는 부정한 일을 지나치게 비판했다. 아직 참견할 나이가 아니라며 걱정을 했다. 내 안에 그런 마음이 잠재하고 있었던 것일까? 꿈을 꾸었다. 작은 아이가 혼자 배를 타고 바다로 나가고 있었다. 어설프게 노를 저으며 나아가는 아이를 보며 속을 태웠다. 일렁이는 파도와 싸우는 아이를 보던 나는 아무리 고함을 쳐도 말문이 터지지 않았다. 아이가 탄 배가 금방이라도 뒤집어질 것 같아 발을 동동 걸었다. 나는 애타게 부르지만 아이는 파도와 싸우며 자꾸만 바다로 나아갔다. 그때 알련 소리를 들은 큰딸이 나를 흔들어 깨웠다. 꿈인 줄 알면서도 작은 아이의 이름을 크게 불렀다. 제 방에서 공부하던 아이가 대답했다. 안도의 숨을 내쉬며 꿈에서 벗어나고자 자리를 털고 일어났다.
세상 모든 어머니의 마음은 한결같은가 보다. 험난한 사이에 섞여 살아가야 하는 아이들을 걱정하는 내 마음이나 고향집에 전화하면 걱정 섞인 목소리로 울먹이던 어머니의 마음은 매한가지이다. 이제 두 딸은 미래를 위해 한창 심지를 태울 때이다. 커가는 내 아이들에게 폭풍우 같은 바람은 없었으면 좋겠다. 아이들의 넉넉에게 큰 힘이 되지 못해 마음 아프지만 어미로서 해줄 수 있는 건 마음을 모아 등피가 되어주는 일이 아닐까. 밤이 이슥하여 밤바람 소리는 깊고 등불은 그윽하다. 이런 밤에는 향수병마저 도지고 은은한 등불 아래서 밤이 깊도록 자식들의 해진 옷을 입던 어머니가 생각난다. 지금은 등피를 씌운 등이 사라진 지 오래지만 늘 바람막이가 되어주던 어머니의 마음은 그대로 남아 등불을 감싼 등피처럼 나를 안아주고 있다. 네, 잘 들었습니다. 1972년에 초등학교 1학년이었던 우리들. 전등불이 들어오기 전 호롱불 호야 등은 그 모습 그대로 추억과 은은함이 스며 있었죠. 그렇지요. 다음은 정지영 씨 김희갑 작곡이죠. 향수를 감상 후 푸른 축제를 이어서 들려드릴게요. 넓은 벌동 쪽 끝으로 옛 이야기 지줄대는 실개천이 휘돌아 나가고 얼룩배기 황소가 해설피 금빛 게으른 울음을 우는 곳 그곳이 참아 꿈엔 들리칠 리야 지라로에 채가 식어지며 빈 밭에 밤바람 소리 말을 달리고 얇은 저름에 겨운 늙으신 아버지가 지평에를 걷어 걸으시는 곳 그것이 참아 꿈엔 들리치리야 흙에서 자란 내 마음 파란 하늘빛이 그리워 함부로써 화살을 찾으러 불서비스레 함주름 휘적시던 것 그곳이 참아 꿈엔 너 이치야 전설 바다에 춤추는 밤물결 같은 검은 휘빗머리 날리는 어린 누이와 아무렇지도 않고 예쁠 것도 없는 사절 밟아선 아내가 따가운 햇살을 등에 지고 이삭 줬던 곳 그것이 참아 꿈엔 들리지야 하늘에는 성근 별 알 수도 없는 모래성으로
발을 옮기고 서리까마귀 오지 짓고 지나가는 초라한 지붕 흐릿한 불빛에 돌아앉아 도란도란 거리는 그것이 참아 꿈엔드 이 푸른 축제 기미자. 스를산과 응봉산에 구름이 오고 간다. 회색빛 하늘과 싱그러운 5월의 산야가 대조를 이루며 골짜기에서 산바람이 불어온다. 마을 앞에는 대양으로 나가는 바다가 펼쳐져 있고 산을 깎아 틀을 잡은 사람들이 비탈에 기대어 생을 이어간다. 마을상가 들에는 다랭이 논이 등고선처럼 자리 잡고 있다. 언제부터인가 터의 기능을 잃은 논도 있지만 엄지에 모를 심기로 했다. 물꽃 들기가 어려워 꽃을 심었지만 올해는 달랐다. 마음의 의지처인 터를 지키겠다는 사람들이 발벗고 나섰다. 이장님은 모내기 때 동창하라며 연일 방송했다. 논에서 예초기 소리가 들려오고 날이 무더워 일하는 청년들이 애를 먹었다. 그 모습을 보노라면 아름답다 못해 애틋했다. 그들은 마을의 희망이요 지킴이다. 드디어 모를 심는 날이다. 청년 부녀회가 손발을 걷어붙이고 들러 나갔다. 모두가 5, 60대 중년층이다. 23살의 고향으로 돌아온 주성 오빠는 다랭이 논 전부에 모를 심는 것이 꿈이었다며 싱글벙글했다. 작은 논빼미엔 부녀 회원들이 손으로 모를 심고 나는 카메라를 들고 논두렁을 뛰어다녔다. 쌀 한 톨이 귀했던 시절 소아의 풍경은 푸른 축제였다. 쓰레질한 논에 물이 찰방되고 햇살이 내려와 사금파리처럼 부서졌다. 먼 바다에서 온 바람이 논둑을 층층 오르면 쟁기질로 논을 갈아엎었다. 큰 논에서 는 몇 마리의 소가 줄을 지어 쓰레질했다. 무리를 질주하는 소와 이랴 이랴 하며 나아가는 농부의 함성은 산자락에 메아리 쳤다. 모를 심어도 걱정이 앞섰다. 나락이 익을 때까지 물을 댈 수 있을까? 며칠 전엔 비가 제법 내렸지만 가파른 겨울을 타고 귀한 물이 바다로 흘러가 버렸다. 예전부터 천수답이라 모내기철이 되면 물이 귀했다. 봄 가뭄이 이어지면 농부들의 속은 바짝바짝 탔다. 다행인 건 선조들의 지혜로 만든 수문이 있었기 때문이다. 어떤 원리로도 해석할 수 없는 수문이 골마다 있어 논에 물을 댈 수 있었다. 해무 또한 한몫했다. 바다에서 오른 안개를 나무와 풀이 흡수하여 게을러 내보내 논이 마르진 않았다. 헤아릴 수 없는 108층의 논뱀이 이름도 생긴 대로였다. 절벽걸개가 나여 논이 허공에 떠 있는 것 같은 공중뱀이, 모양이 장구처럼 생겼다 하여 장구뱀이, 높은 지형을 개척하여 하늘로 날아갈 것 같은 하늘뱀이, 벗어놓은 삿갓의 갈에서 보이지 않는다는 삿갓뱀이, 이 모든 논은 소와 사람 손으로 경작했다. 큰 논이 아니면 못줄이 필요 없었다. 욱골론에 모를 심는 날이면 어머니는 새벽부터 분주했다. 오곡밥을 짓고 모아둔 계란을 풀어 가마솥에 떴다. 해물을 잔뜩 넣어 부침개도 부쳤다. 하교우 음식을 담아 이고 욱골러 갔다. 길은 좁고 울퉁불퉁 돌뿌리에 부딪힌 발가락이 아팠다. 이런 곳에서 자라며 나는 살과 뼈가 여물었다. 산바람에 젖어 오곡밥을 먹노라면 봄볕에 탄 구릿빛 얼굴너머로 가을이 보였다. 막걸리 한 사발을 들이키며 짖던 아버지의 미소는 가난도 아프지 않은 그라고 말하는 듯 했다. 큰 논에 모내기 할 때는 품앗이를 했다. 맨발의 동네 안악들은 바짓가랑이를 걷어붙이고 손을 나누었다. 축제는 모를 심는 것으로 끝나지 않았다. 사랑과 생명, 자연이 함께하는 잔치였다.
땅 한 뼘이라도 귀한 이곳에서는 힘겨운 노동이 아니라 즐거움이 넘치는 축제였다. 모는 저 혼자 자라지 않았다. 넉넉한 햇살과 물, 흙이 주는 영양분으로 여물었다. 올챙이, 우렁이, 소금장이가 찾아와 친구가 되고 장마와 태풍에 맞서 알곡을 맺었다. 자연의 선물과 땀방으로 얻은 쌀 한 톨은 귀한 양식이었다. 타양에 살아도 모내기철만 되면 고향이 그리웠다. 그럴 땐 나도 영혼의 턱에 모를 심었다. 가을이면 여무는 볕처럼 내 영혼이 물어있길 바라며 문장을 키웠다. 그러던 내가 고향에 들어와 살게 될 줄이야. 보슬보슬 내리던 비가 그치고 대지에 햇살이 내린다. 매봉산에 머물던 구름도 사라졌다. 이장 사모님이 새참을 머리에 이고 왔다. 모두 일손을 멈추고 논가로 나왔다. 7색깔 고명으로 마른 잔치국수의 맛이 일품이다. 마을에서 빚은 유자 막걸리 사발을 들고 건배를 외친다. 누군가가 시작한 노래 한 소절이 노동요처럼 이어진다. 엄봉산에서 산비둘기 구구 울고 뻐꾸기가 합창하며 축제의 분위기를 북돋운다. 푸른 축제가 열린 5월에 들녘의 찔레꽃 향이 은은하게 번진다. 달물이 지는 창문을 열면 싱그런 바람 꽃내음 속에 춤추던 여인 아름다워라 황홀한 달빛 꿈에 잠기며 다시 또 보이네 축제의 밤 축제의 노래 함께 부르던 즐거운 날에 스치듯 만나 잊을 수 없던 그리운 여인 가버린 여인 눈에 어리며 다시 또 보이네 축제의 밤 언제나 다시 오나 그리운 축제의 그 밤 금물결 달빛 속에 춤추던 그리운 여인 사모한 마음 서글픈 정은 가실 줄 모르네 그리워서 가버린 여인 눈에 어리면 다시 또 보이네 축제의 밤 언제나 다시 오나 그리운 축제의 그 밤 금물결 달빛 속에 춤추던 그리운 여인 사모한 마음 서글픈 정은 가실 줄 모르네 그리워서 네, 푸른 축제에 나오는 설을산은요. 높이가 488m이고요. 남해군 남면 다랭이 마을을 병풍처럼 펼쳐져 있고 산꼭대기에 올라서 산바람을 맞으면 한려수도와 먼 남태평양을 바라보게 되는데요.
그때 우리 마음의 사유를 한층 더 넓혀주기도 하죠. 그렇죠. 설월산 정상에는 조선시대 때 설치한 봉수대가 있고요. 네. 신증 동국 여지성남에는 남해 금산과 전남 돌산도에 있는 봉수대와 서로 연락을 했다고요. 계속해서 김희자 작가님께서 작품 꽃등을 직접 낭송해 주시겠습니다. 예, 꽃등은 백요에선 살구나무가 피운 꽃을 등으로 표현한 작품입니다. 네. 예, 꽃등 김희자. 눈 닿는 가지마다 황홀갱이다. 며칠째 나무는 분홍색으로 부풀고 있다. 나는 이곳에 올 때마다 달콤한 흥분에 사로잡힌다. 아득한 시간의 경계를 지우고 목욕들에 살구나무 한 그루 서서 꽃등을 밝히고 있다. 꽃이 피기 전에는 무슨 나무인지 알 수 없었다. 하루가 다르게 부푼 꽃송이가 환하게 불을 지피자 실체를 알았다. 소리 소문도 없이 피어난 살구꽃, 은은한 광채를 내는 환한 꽃등이 봄색을 자아내고 있다. 꽃등이 하도 밝아 담장밭까지 환하다. 폐허가 된 사택에 쓸쓸하게 서서 밤에도 등을 밝히며 불 꺼진 학교를 지킨다. 아이들이 떠난 학교에서 오래된 기억 다 내려놓고 존재를 마음껏 드러낸다. 몸속에 숨어있던 수만 송이의 꽃이 봉우리를 터뜨리며 봄을 밝힌다. 봄이 되니 폐교에도 꽃나비가 오고 아지랑이가 피어오른다. 한때 청춘을 간직했던 폐사지 마냥 아이들이 떠난 학교도 폐교가 되었다. 가르침의 존재를 망각한 학교에 꽃등 밝히고 선 살구나무가 저토록 봄을 군림할 줄이야. 아무리 미약한 것도 주목받는 순간엔 하나의 아름다운 우주가 된다는 사실을 이 봄에 느낀다. 날로 환해지는 꽃등을 보기 위해 나는 매일 목요로 왔다. 학교로 오는 길엔 오래전처럼 바닷바람이 언덕을 타고 올라가 꽃등을 간질거렸다. 느리게 펼쳐지는 풍경에 도취하여 고향의 봄을 즐긴다. 내 손을 잡았던 누군가의 손처럼 고향의 봄은 따스하다. 세월과 함께 바람이 머물다간 자리에는 보이지 않는 미와 깊은 진리가 머문다. 부드럽게 애무하는 봄볕을 쬐며 그 환한 색에 물들어 보지 못한 나는 멍하니 서서 환한 나무만 올려다본다. 지난 가을 단풍이 너무 고와 무슨 나무인가 궁금했었다. 뜨거운 여름을 이겨내고 가을색을 짙게 내던 나무였다. 저문 가을날 그 곱던 단풍은 산이 무너지듯 떨어졌다. 겨우내 빈가지 사이로 쪽빛 하늘이 쏟아져 내렸다. 미세먼지로 뿌옇던 하늘도 봄비가 내리자 맑아졌다. 연분홍 꽃가지와 파란 하늘, 쪽빛 하늘 아래서 저런 꽃을 피우려면 하늘과 소통하고 땅의 기운을 받아야 하리라. 저토록 고운 색을 내는 나무도 있는데 나는 대체 뭘 하고 있는가. 나뭇가지 사이로 멧새 한 마리 날아와 논일듯 나는 깊고 고요한 꽃건을 아래서 겨우내 머물던 우울함을 털어낸다. 뽀얀 봄길 걸어 잊힌 추억을 더듬는다. 먼 길 돌아 고향으로 오니 기억이 노을처럼 몸을 풀어 헤친다. 내 안에 아직도 추억이 남아있으며 감사하고 옛 기억을 더듬을 수 있음이 놀랍다. 소학교에 다닐 때 넓고 반듯한 이 운동장에서 뛰놀았다. 홀로 빈 운동장에 앉아있으니 고향 친구들의 안부가 궁금하다. 손가락에 분홍 꽃무늬를 들여 옛 친구들에게 편지를 쓴다. 그리움이라는 말보다 더 그립다는 말이 있다면 이 봄에 쓰고 싶다. 꽃은 자기의 모든 것을 내어준 후 가장 찬란하다. 저 나무도 저렇게 하는 꽃등을 밝히기 위해서는 인내와 노력, 기다림이 있었을 터이다. 삶은 애롭고 서글프고 그리운 것. 나도 저렇게 하는 꽃등 밝힐 날을 기다리며 견뎌볼 참이다. 오랜 해요의 시간으로 내가 무르익으면 저 살구나무처럼 꽃등을 밝힐 수 있으리라. 꿈꾸는 자의 언유는 사치가 아니다. 작가는 마음을 열고 소재를 섬세하게 들여다볼 줄 알아야 한다. 내면의 혼불을 밝히지 못한다면 진정한 작가라 할 수 없으리라. 이곳은 내가 발을 딛고 선 대지이자 꿈을 키우던 곳이다.
제비꽃같이 앙증맞던 계집애가 50 중반이 되어 지금도 꿈을 꾼다. 이젠 봄만 되면 생각날 저 환한 꽃등, 온 우주를 하나로 압축해 놓은 듯 등불 밝히고 선 나무가 경이롭다. 나는 언제쯤 제 존재를 드러낼 환한 등 하나 달 수 있을까? 다른 누구로도 아닌 오직 자신을 등불로 삼으라는 석가모니의 말을 되새겨 본다. 세상에 하찮은 미물도 저마다 존재하는 이유가 있다. 폐교의 남은 살구나무는 정년 봄의 전범, 한철 짧게 살다가는 꽃이지만 꼭 살아남아 쓰러져가는 배움틀을 봄마다 꽃등하니 밝히기를. 네. 고맙습니다. 제가 네. 선구보건질로서 1989년이죠. 그때 다랭이 마을 가천 초등학교에 그 성교육을 다니던 일이 그때가 그리워지네요. 네. 네, 다음은 시크릿 가든의 1집 Song from 시크릿 가든에 수록된 한경혜가 가사를 붙이고 김동규가 편곡해서 2000년도에 만든 곡인데요. 10월의 어느 멋진 날에는 SBS에서 2014년 2월 1일부터 2014년 2월 2일까지 방영된 설날 특집 드라마였죠. 아내의 시한부 선고로 40년을 함께한 부부가 인생 정리와 함께 아내의 버킷리스트를 남편이 실천해가면서 느끼고 깨달아가는 과정을 그렸죠. 10월의 어느 멋진 날에 감상하시겠습니다. 눈을 뜨기 힘든 가을보다 높은 저 하늘이 기분 좋아. 휴일 아침이면 나를 깨운 전화. 오늘은 어디서 무얼 할까. 창밖에 앉은 바람 한 점에도 사랑은 가득한 곳. 널 만난 세상 더는 소원 없어. 바람은 죄가 될 테니까. 가끔 두려워져. 지난 밤 꿈처럼 사라질까 기도해. 내일 너를 보고 너의 손을 잡고 내 곁에 있는 너를 확인해. 창밖에 앉은 바람 한 점에도 사랑은. 네, 오늘도 남해 다랭이 마을 김희자 수필가님을 모시고 함께했습니다. 애청자 여러분 고맙습니다. 수고하셨습니다. Wow.